హలో గుడ్ ఈవినింగ్ ఫ్రెండ్స్. మన వచ్చేసి సాయి టాటూస్ జిగిచ్చాల్. మన దగ్గర వచ్చేసి టాటూ రిమూవల్, బ్లడ్ ఆర్ట్, బ్లడ్ బ్యాంగిల్స్, ఇయర్ ప్రిన్సింగ్ కూడా చేస్తానండి. అలాగే మనకు బ్లడ్ లాకెట్స్ కూడా చేస్తానండి. ఎవరికైనా అవసరం ఉన్న వాళ్ళకైతే విజిట్ చేయండి. మన అడ్రస్ వచ్చేసి సాయి టాటూస్ జగిత్యాల్ నియర్ నటరాజ్ థియేటర్, వాణినగర్ అండి. బస్ స్టాండ్ నుంచి ఒక 5 minutes లో రావచ్చు. మీరు ఎక్కడికో కరీంనగర్, హైదరాబాద్ పోనవసరం లేదండి. మన దగ్గర వచ్చేసి ఈ రాఖీ పౌర్ణమి వరకు అయితే నేను ఒక 3000 రూపీస్ వచ్చేసి 2500 కి బ్లడ్ ఆర్ట్ వేసి ఇస్తానండి. 2500 వచ్చేసి 2000 రూపీస్ కి వేసి ఇస్తానండి. అలాగే బ్లడ్ బ్యాంగిల్స్ వచ్చేసి మనకు ఓన్లీ 900 రూపీస్ తీసుకుంటానండి 2 బ్యాంగిల్స్. నా నెంబర్ వచ్చేసి అందరికి షేర్ చేయండి. దగ్గర ఉన్న వాళ్ళకు, అవసరం ఉన్న వాళ్ళకు ఐడి కూడా షేర్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ సో మచ్. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ. కంపల్సరీ షేర్ చేయండి, ఫాలో చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ. అలాగే వచ్చేసి ఫేస్ టాటూ పోర్ట్రేట్ వచ్చేసి ఓన్లీ 2000 రూపీస్ కి వేస్తానండి. నేమ్ టాటూ వచ్చేసి 500 to 900 మధ్యలో వేస్తానండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ. కంపల్సరీ షేర్ చేయండి, ఫాలో చేయండి ఫ్రెండ్స్.